랄라. 네, 2탄입니다. 이제 퐁당퐁당. 양이 조금만 더 많았다면 퐁당퐁당은 더 잘 느낄 수 있을 텐데. 제가 발음이 왜 안 좋냐면요. 그러니까 혀가 짧대요. 교정 해야 돼가지고 제가 가보니까 의사 선생님께서 이 아를 크게 아 하고 이렇게 앞니빨 뒤에 부라는 거예요. 여기 앞니빨 앞에. 근데 아직도 안 돼요. 그러니까 혀가 짧대요. 근데 혀가 짧으면 요거를 잘라가지고 길게 해서 발음 좋게 할 수 있는데 무서워요. 칼로 자를 수도 있고 레이저로 지질 수도 있대요. 근데 저는 무서워서 패스. 안 해도 된대요. 잠깐만요. 너무 무서워가지고 지금 10시 넘었을 거예요. 오후 10시 넘었을 거예요. 네. 뭐 저는요 힌트 8개 있고요. 막상 파헤치려고 하니 파헤칠 게 없네요. 앞머리는 시스루뱅을 한 겁니다. 저 혼자 잘랐습니다. 옆을 이렇게 해서 요 각도로 자른 게 있는데 그거 숨겼어요. 여기 머리에. 왜냐? 나는 조그마한 머리가 좋으니까요. 이건 막 넘길 수도 있고 그렇잖아요. 그쵸? 이 액기를 만지면 이 액기에 핸드크림이 들어가 있거든요. 그래가지고 만지면 핸드크림 손을 아예 깨끗하게 씻어도 너무 아예 깨끗하게 씻어도 이 냄새가 나요. 이거는 그거예요. 갑자기 이름 기억 안 나네. 이건 저희 채널의 마스코트죠. 방금 뿌르르 한 것은 입술입니다. 마스코트, 마스코. 네, 그리고 저 폰은요, 카메라 화질 되게 안 좋아요. 그래가지고, 양해 부탁드립니다. 아, 잠깐만, 얘는 내 건데. 예쁘지 않아요? 자기야! 약간 무섭다. 전두엽의 입력. 후두엽의 입력. 저장. 전두엽의 저장. 여기서 짜잔. 고각. 박지훈 오빠도 되게 매력있고 귀여워요. 1위 오빠는 마구마구가. 전두엽의 저장. 안녕하세요. 저는 오늘 여러분과 함께할 더 이상 말할 게 없네요. 죄송합니다. 진짜 막상 말할 게 많았었거든요. 근데 갑자기 없어졌어요. 방금 머리를 감아서 말렸고요. 저희 집은 2층이고요.
2층인데 밑에는 가게고 위에가 저희 집. 그리고 또 그 위에가 3층인데 3층이 옥상이고 2층이 집이고 밑에 1층이 가게. 원래 3층 옥상까지 합하면 3층이거든요. 3층 다 저희 건물이에요. 근데 밑에 반을 쪼갈라가지고 건물을 밑에 1층 건물을 쪼갈라가지고 건물을 반반 쪼가서 한 구역은 저희 거고 저희 거라고 지정해놨고 한 구역은 이렇게 팔았어요. 그래서 지금 다른 분이 하고 계시고요. 아쉬워요. 밑에 건물까지 다 합쳐가지고 계단 이어가지고 저희 집 하면 좋을 텐데. 그럼 저희 집 2층 마시멜로. 제가 발음 좋지 않더라도 예쁘게 봐주시고, 혀가 짧아가지고 발음이 좋지 않은 점 죄송하고요. 그리고 여기 코에 점 있으니까 조금 혐오스러울 수도 있어도 양해 부탁드리고 구독 많이 해주시고 좋아요도 많이 눌러주세요. 저 애기가 어떠냐면요. 한 손으로 하니까 손에 달라붙네.